ดีจ้าพี่น้อง มื้อนี้อากาศแจ่มใส มีแดด แพทก็เลยออกมาเลาะหาเห็ด มาพ้อเห็ด เบิ่งพี่น้อง ฮอยเห็ดนางรมเฒ่า อุ้ย น่าสิมาพ้อลาวแต่โดน เบิ่งพี่น้อง เสียดายเนาะพี่ เบิ่ง กอบักใหญ่หนึ่งนี่อีก เนี่ย แม่นเบิดเลยได้นี่พี่น้อง เบิ่ง พุ้นอีก บ่แม่นน้อยๆ เดี๋ยวแพทสิซี้ให้เบิ่งเด้อจ้ะ ถ้ามาพ้อตอน เบิ่งเนี่ย กอบักใหญ่หนึ่ง พุ้นอีก ดำคือมือยาวลงไปฮอดพุ้น เสียดายเนาะพี่น้องเนาะ มาพ้อตอนลาวเฒ่า จักเพิ่นเกิดแต่ยามใดบุ ไปหาต่อพี่น้อง จักสิมีเห็ดบ่บุนี่ ไป ย่างต่อ พาพี่น้องตามล่าหาเห็ด พ้อแต่เห็ดนี่ เห็ดอันนี้คือเก่านี่ เบิ่ง เห็ดหางไก่งวงเป็นตับๆ อยู่นี่พี่น้อง เฮ้ย งามคัก ขึ้นใหม่ก็มีเด้อนี่ ทนคักเห็ดตัวนี้ ทนแฮง พุ้นน่ะ อุ้ย พุ้นในตอนั่นบ่ แนมเห็นบ่ มื้อนี้มากับอันสุดหล่อเด้อพี่น้อง มากับลูกชาย พี่น้อง มาพ้อแล้วพี่น้อง นี่ ย่างไปย่างมาพ้อตัวล่ะ พ้อแล้ว พ้อแล้ว โดนแล้ว หลายมื้อแล้วบ่ได้เก็บ คือจั่งย่างมาดูมันก็บ่เห็น ลางเทื่อมันหลอกตาเฮาเด้อนี่ นี่จ้าพี่น้องจ๋า ได้เก็บเห็ดแล้ว เบิ่งเด้อจ้ะ โดนแล้วบ่ได้เก็บ เบิ่ง งามๆ พี่น้อง ดอกนี่ก็สิเอาคือกันเด้อ นี่ นี่ เอาโลดแหละ แล้วก็นี่อีกพี่น้อง นี่อีกจ้า บ่ได้มีส่ำนี่เด้อค่ะเด้อ ขอบอกนะคะ ไม่ได้มีแค่นี้ พี่น้องมาเบิ่ง นี่ นี่ เบิ่ง เบิ่ง พี่น้องเห็นบ่ อันนี้ ว่าสิเอาจั่งซี้เลยนี่ ป๊าด บ่แม่นเฒ่าหรอก บ่เฒ่าดอก เอาได้ ยังเอาได้อยู่ มันอยู่ใต้นะ แพทก็เลยแนมบ่เห็น หาลางเทื่อเฮามาเนาะ ย่างผ่านดูดูเด้อนี่ ป๊าดติโท บักโมบักแตง พี่น้อง โอเคอยู่เด้ งามอยู่เด้ ไปหาต่อพี่น้อง ได้เกือบ พุ้นอีกพี่น้อง เชื้อเห็ดอันหางไก่งวง เบิ่งกำลังขึ้น งามบ่ กล้องจะมันเป็นโฟกัสแนวใดเด้อ เห็นชัดบ่ล่ะพี่น้อง นี่พี่น้อง แพทมาพ้อเห็ดหยังบุนี่เบิ่ง นี่ อันเบิ่ง มันคล้ายๆ กันกับเห็ดอัน เห็ดอิหยังก่อ เขาเอิ้นเห็ดหยัง เห็ด แพทจำชื่อบ่ได้ แพทเคยพ้อเทื่อหนึ่ง เนี่ย แต่ว่ามันสิแม่นอยู่บ่นี่เบิ่ง เคลียร์เบิ่งเลยล่ะนี่ พี่น้อง เบิ่งเป็นทรงลักษณะนี่แหม คือเห็ดสาหร่ายนี่ เห็นไหม แล้วก็พี้อีกเบิ่ง เชื้อเห็ดอัน เห็ดอิหยังเกาะพุ้น เห็ดหางนกยูง นี่เห็ดยา นี่อีกกำลังขึ้น เห็นบ่ล่ะบักหล่า อันนี้เห็ดอิหยังนี่ลูก นี่ ถ่ายให้พี่น้องเพิ่นเบิ่งนะ เห็ดอิหยังล่ะนี่พี่น้อง นุ่มๆ แหม เป็นคือเจลลี่นี่แหมนี่ เบิ่ง เนี่ย แม่น พี่น้องเอ้ย สะออน เบิ่ง เบิ่ง นี่ ลาวสิใหญ่ได้อีกไอ้นี่ เห็ดหางอันนกยูงนี่ นี่เบิ่ง แต่ว่านี่เห็ดอิหยังบ่ฮู้ นี่เบิ่ง อุ้ย งามกระดอกระเดี้ย เต็มขอนอยู่พี่น้องเอ้ย นี่ เต็มขอนอยู่ ขอนนี่คือบ่มีเห็ด เห็ดนางรม นี่ ว้าด บอล เบิ่ง เบิ่ง ถ่ายเพิ่นเบิ่งใกล้ๆ นะนี่ นี่ งามคักพี่น้องเอ้ย นี่ ถ้าเบิ่งตอนใหญ่เด้อ ถ้าเบิ่งตอนลาวใหญ่ พุ้นน่ะอีก ป๊าด นี่นะ เป็นสันๆ อยู่ เดี๋ยวเด้อ แม่ย่างข้ามไปทางพุ้นบอล ก็อยู่ห้อง เบิ่งนี่พี่น้อง เนี่ย เป็นสันๆ อยู่นี่ ป๊าดติโท นี่ เบิ่ง ออนซอนเด้ สะออน มาลูกมา จะได้บุนี่ลืมหมวก นี่อีกจ้าพี่น้อง มีอยู่ส่ำนี่ล่ะ ส่ำนี่ก็สิเก็บเนาะ นี่ กำลังงามๆ เลย เห็ดบ่ค่อยมีล่ะพี่น้อง จั่งใดก็เอา ไปลูก หาต่อ เบิ่ง กำลังงามๆ เลย กำลังอ่อนๆ เออ นี่ ได้สะสมรวมๆ กันไป ได้พอหม้อแกงแล้วนี่ แล้วอยากเกิด เห็ดนี่อยากเกิดคักได้นี่ เบิ่งติล่ะ งามๆ โอ้ย พี่น้องเอ้ย แพทตื่นเต้น แพทเห็นเห็ดเบิ่ง พี่น่ะ พี่น้องเอ้ย แต่ว่านี่ต้องสิเอาเลยบ่ลูก ฮะ จ่งไว้ก่อนซะ มันยังน้อยอยู่ นี่อีก นี่มีฮอยคนมาเอาอยู่แล้วนี่ลูกนี่ เบิ่งเนี่ยพี่น้อง นี่ แต่ต้นนี้เอาได้อยู่ เดี๋ยวสิเอา นี่พุ้นน่ะ เป็นตับๆ พี่น้อง เบิ่งพุ้น พุ้น พุ้นอีกเบิ่ง นั่นน่ะ เทิงๆ พุ้นอีกเด้อพี่น้อง พุ้น พุ้นน่ะ เดี๋ยวแพทย์สิซูมให้เบิ่งเด้อ นั่นน่ะ เห็นบ่นั่น นั่น เป็นตับๆ อยู่น่ะพี่น้อง เฮ้ย ตาย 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 เห็ด เอาบักหล่า เอาแม่ ต่อยทางใต้ก่อน นี่ นี่ ต่อยซ้อนนี่ก่อนนี่บักหล่า นี่ ลูกชายกำลังสิต่อยเด้อนี่พี่น้อง นี่ บักหล่ากำลังสิต่อยให้นี่ หนูสิเอาซ้อใหญ่ก่อนบ่ลูก เอา เถิงบ่ เอา เออ เออ เอาเลยลูกหนึ่ง บ่ ให้กลางๆ เออ นั่นละ นั่นละ เออ นั่นได้แล้วพี่น้อง พุ้น ว้าย หล่น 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 บ่เป็นหยัง ค่อยไปเก็บ เดี๋ยวลูก เอาอีกเทื่อหนึ่งลูก ป๊าด พี่น้องเอ้ย นั่นน่ะ เห็นบ่จ้ะ ค่อยๆ เอาลูก ไม้ก็หนัก โอ้ย ละตนลูกเด้ แม่ว่าสิบ่เอาเนาะ เนอะ หนูสิต่อยเอง เพิ่นว่า เล็งๆ ก่อนลูก เออ นั่นล่ะ อีกนิดนึงลูก ระวังอันนี้ขี้ผงหล่นใส่ตาเด้อ กลางๆ บ่ ให้มันถือกลางๆ เอาไม้ตั้งท่าไม้ เอาบักหล่าเก็บมา ที่ต่อยมาเมื่อกี้ นั่นกำลังไปเก็บพี่น้องนั่น มายื่นมาให้แม่ แล้วก็ลงไปเอาตัวนั้น เอายื่นมาก่อนบักหล่า ระวังมือเด้อ ค่อยๆ นะ มือได้ โซ่แน่ลูก โซ่เห็ดแน่บักหล่า มา ขึ้นมา เอาไปใส่กะต่าลูก ป๊าด พี่น้องเอ้ย ออนซอนเด้ มุ้ย บ่ได้มีซ้ำนั่นเด้อ บอนฝั่งนี่ก็มีลูกเบิ่ง เนี่ยพี่น้อง มันมืดเด้อ นี่อีก แต่ว่าสูงๆ พุ้นน่ะอีกเด้อ แพทย์สิซูมให้เบิ่งเด้อพี่น้อง ใส่ล่ะ ใส่ล่ะ มันซูมเลยเหรอบ่ พุ้นน่ะ เป็นตับๆ อยู่พุ้นน่ะ หั่นนะ โอ้ย ออนซอนเห็ด เอาอีกแล้วพี่น้อง นางต่อยอีกแล้ว เมื่อกี้นี่ อันโหนไม้บ่ไหว มันสูงโพด เออ นั่นล่ะลูก เออ โอ้ย เอา บ่ไหว บ่ไหวลูก ให้แม่บ่ หนูมาถ่ายมา บักหล่ามาถ่าย บ่ไหว ให้แม่เองมา มา มันออก ต้นนั้นเอาบ่ได้อะพี่น้อง มันสูงโพดแล้วก็หนัก ไม้หนัก เอาต้นนี้ซะลูก นี่ล่ะ เออ มืดจักหน่อยแน่เด้อพี่น้องเอ้ย มันบังแสงพอดี บ่เถิง ไม้ต้นนี้บ่เถิงลูก เถิงบ่ เถิง เอา เออ ลงแล้ว โอ้ย พี่น้องเอ้ย ตาย ตาย ขอโทษเด้อถ้ากล้องสั่น เออ เบิ่ง หล่นลงมาแตกเบิดนี่ โอ้ย ได้อยู่ พอได้อยู่ เฮ้ย ได้บ่ลูก เอาลูกเก็บ บ่เถิงบ่ ไปเอามีดติล่ะ โอ้ย พี่น้องเอ้ย เป็นตับๆ อยู่นั่น นั่นๆๆ อยากโซ่ อยากอวดแฮงเบิ่ง เนี่ย เป็นตับๆ อยู่ อุ๊ย ออนซอนเด้ สะออน เอ้า เก็บ เก็บลูก เก็บแล้วค่อยต่อยเอาตัวนั้น เสียดายตัวสูงๆ อะนะ เห็ดหยังจะไปเกิดสูงแท้ น่าสิเป็นตับๆ อยู่ทางใต้นี่ สิได้เก็บ เก็บมันเลยแหละ นั่นอีกบักหล่า นั่นเอาโลดนี่ นี่นั่น ต้นหนาหน่อยๆ นั่น มีฮอยคนตัดไปแล้ว เนี่ยพี่น้อง อันนี้แพทย์สิเอาไว้ก่อนเนาะ บอลเนาะ เอาไว้ก่อนบ่ บ่ ฮะ เอาไว้ซะลูก สิเก็บเลยบ่ ฮะ จะเก็บน่ะ แน่ใจบ่ บ่ เก็บ จ่งไว้อีกจักหน่อยเนาะ เดี๋ยวค่อยมาเอา เอาไม้มาต่อยเอาต้นนั้นลูก นั่น นั่นน่ะ ต่อยเอา ดีๆ เด้อ ไม้ต้นนี้มันสิได้บ่ลูก เอาไม้ต้นพุ้น นี่ต้นนี้เหรอ ไม้ นี่หักเอาต้นนี้กิ่งนี่ไหม แล้วก็ เออ โอ้ย ออนซอนเห็ดเด้พี่น้องเอ้ย สูงๆ พุ้นน่ะอีก เทิงๆ มันถ่ายแบบบ่เห็น มันเป็นตับๆ อยู่ ไม้ต้นนี้บ่คือลูก อย่าให้มันไปถืกต้นเตี้ยๆ เด้อ บ่คือ เอาไม้อีกอันนึงน่ะ ที่หนูต่อยเมื่อกี้เห็นไหม เอาพี่น้อง เดี๋ยวหาไม้ใหม่กันเด้อ บ่ได้ลูก ไม้มันน้อยโพด เอาเลยลูก โอ้ย อุ้ย อันนี้เบิดเลย ค่อยๆ ลูก ป๊าด พี่น้อง เสียดายเด้อ โอ้ย บ่ได้แท้ โอ้ย บ่ได้กินดี ตีเอาข้างๆ ได้บ่บอล โอ้ย พี่น้องเอ้ย บ่ได้กินดี มันน้อยโพดบ่วะ แม่น มา ให้แม่เฮ็ดเอง หนูมา หนูมาถือ หนูมาถือกล้อง แม่เฮ็ดเอง เออ โอ้ย นี่ โอ้ย บ่ได้กินดีเห็ดนั่น เสียดายเด้ โอ้ย เดี๋ยวใส่ไม้อีกอันหนึ่ง เอาก่อนนะ หนึ่ง สอง สาม เอ้ย นั่น เห็นบ่ แม่เฮ็ดเอง เห็นบ่ อุ้ย บ่แม่นพี่น้องเพิ่นลายหัวเบิดดอกบ่ เฮ็ดค่อยๆ เฮ็ดดีๆ ลูก เอ้า เฮ็ดดีๆ ลูก เพิ่นสิหาบเห็ดให้แม่ กล้องส่ายเลย บ่ต้องหาบลูก อยู่ให้มันหล่นไปโลด อึ๊บ โอ้ย บ่ได้กินดี อึ๊บ พังมุ่นเบิดละพี่น้องเอ้ย อึ๊บ โอ้ย ขึ้นอยู่สูงแท้เจ้า เออ โอ้ย บ่ได้กินดีดอกพ่อ เสียดาย เออ เก็บก่อน หล่นแตกถิ่มเบิด พี่น้องเอ้ย บ่ได้กินดีดอก นี่ โอ้ย ส่ำนี่ก็เอา เหี่ยเบิดละลูก เก็บดีๆ ได้หลายเติบอยู่ โอ้ย เสียดายเด้ พี่น้องเอ้ย เบิ่ง เสียดายหม่องสูงๆ อะ มันเอาบ่ได้ ไปหาต่อลูก เห็ด มันบ่แม่น พี่น้องเอ้ย เบิ่งล่ะ แพทนึกว่าเห็ดอันนางลม มันบ่แม่น มันแม่นเห็ดหยัง เบิ่งพี่น้อง ออนซอน ออนซอนเห็ดกับพองั้น เอาซ่อนเห็ดเอาบ่ได้ พี่น้องเอ้ย แล่นเห็นเห็ดละแล่น เซาหาบหาบ เบิ่ง เบิ่ง เบิ่งเด้อพี่น้อง เห็นบ่ ป๊าดติโท โอ้ย แพทเซา พุ้นน่ะ เทิงๆ สูงๆ พุ้นน่ะ เห็นบ่ เห็นได้สิมีปัญญาเอา น้องบอลว่าแม่หนูสิปีนเอาว่าซั่น สิขึ้น ขึ้นบ่ได้ดอกลูกเอ้ย มันสิตก เนี่ย นี่ก็สูงนะนี่ โอ้ย เห็นยังสิมีปัญญาเอาพี่น้อง โอ้ย โอ้ย ตาย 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 หาวิธีกันเด้อพี่น้อง พี่น้องเอ้ย เบิ่งลูกชาย เบิ่งอันสุดหล่อแพทลงทุนขนาด แล้วนั่งขึ้นได้นี่ นี่ ขึ้นไปนั่งกกไม้น้อยๆ นี่ นี่ เอาเลยบักละ ถึงบ่น้อ ไม้น้อยโพดบ่นั่น โอ้ย ไม้มันบ่ถึง ไม้น้อยโพด ไม้น้อยโพดลูกหล่า เอาไม้ใหม่เนาะ เอาแล้วพี่น้อง เผด็จการแล้ว โอ้ย หัก ไม้หัก ไม้มันพลอย เอียงอีกด้านหนึ่งได้บ่ลูกหล่า เออ นั่นล่ะ โอ้ย เดี๋ยว ตั้งท่าดีๆ ตั้งฉากดีๆ มันสิพัง เออ เออ นั่น แม่สิเตรียมหับนำ หนึ่ง โอ้ย พี่น้อง โอ้ย โอ้ย แตกเบิด ว้าย ตาย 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 พี่น้อง เดี๋ยวเด้อลูก โอ้ย โอ้ย พี่น้องเอ้ย เบิ่งนะ เบิ่ง ตาดติโท บักโม่ บักแตง ถุงก็บ่ได้เอามา คุก็เอามาน้อยๆ ดูถูกเห็ด ว่าสิบ่มีเห็ดว่าซั่น ตาย ตาย เอา ทางใดอีกลูก เอา นางสิต่ออีกก็เด้อพี่น้อง เห็นบ่นั่น หนึ่ง สอง ดีๆ เกาะดีๆ เด้อบักหล่า ย่านลูกตกก็พองั้น นางก็ใจเอา ใจเอา นางอยากขึ้นปีนขึ้นไปเอาพุ้นน่ะ หล่นมาแล้ว โอ้ย โอ้ย พี่น้อง แพทบ่ได้ย่านหยัง ย่านลูกตกก็พองั้น ย่านเห็ดพังก็พองั้น โอ้ย โอ้ย พี่น้องเอ้ย พุ้นน่ะ เบิ่ง เบิ่ง เอ้า ต่อยลงมาอีกแล้วบ่ลูก พุ้นน่ะ พี่น้องเอ้ย เอาบ่ถึงดอกเทิงๆ น่ะลูก ซ่างมัน เอาส่ำนี่มันเอาได้ล่ะ เอาฝั่งนี่ บ่ถึง บ่ถึง บอลบ่ต้องเอา บอลมันบ่ถึง เบิ่งพี่น้อง สิกุมเอาให้ได้ นี่เอาฝั่งนี่ก็พอนี่ ลงมาทางใต้ลูก ลงมา ลงมา มาต่อยเอาทางใต้ก็ได้ มา พี่น้องเอ้ย เบิ่ง เบิ่งหลานชาย พี่น้องเอ้ย ได้แต่ยืนอ้าปากน้ำลายไหล บ่มีปัญญาเอาเห็ด พุ้นน่ะ โอ้ย จั่งใด๋ จั่งเจ้าขึ้นสูงแท้ เห็ดนั่นเหรอ เจ้าคือไปขึ้นอยู่สูงแท้ โอ้ย พี่น้องเบิ่งนั่นน่ะ โอ้ย เสียดายสะออนพุ้น อันผู้ลางคนก็บ่ยอมแพ้พุ้นน่ะ พุ้น ความพยายามของเพิ่นพี่น้อง มันบ่ได้ดอกบอล ไม้มันสิหัก แต่แม่นเพิ่นอยากเอาให้แม่ ถ้ามันต้นน้อยๆ หนูสิปีนขึ้นไปเอาเพิ่นว่า โอ้ย ลูกชายก็ได้ เฮาบ่มาพ้อตอนมันเนี่ย เต็มอยู่บ่อนเห็ด เห็ดเน่า ขึ้นมา พี่น้องเอ้ย เบิ่งมาพ้ออีกแล้ว โอ้ย บ่แม่นเรื่องง่ายๆ เอามีดมาให้แม่ก่อน อัน ลูกชายกำลังเผด็จการ กำลังหาทางสิเอา มันแนมเบิ่งคือกันกับมันเตี้ย มันบ่เตี้ยเด้อพี่น้อง มันสูง แต่ว่าก็บ่สูงถึงไอ้ขั้นคือกันกับต้นเมื่อกี้ โอ้ย ลูกแม่ งาไม้หัก ขึ้นไปด้านนี้ได้บ่บอล มึงจะเอาได้จั่งใด เออ เฮ็ดจั่งใด บอกว่าเห็ดมันงามแฮงพี่น้องก็เลย อันเด็ดเอา ดึง เดี๋ยวเด้อ ให้แม่ถือเอาคุก่อน เออ หนึ่ง เอา นี่ เออ ให้แม่ตรง เออ เดี๋ยว เออ นี่พี่น้อง นางกำลังสิตัด มันสิหล่นใส่คุบ่ล่ะลูก เอ้า ให้มันหล่นใส่คุเด้อ เออ ค่อยๆ เอา เออ เอามือดึงเอาลูก เอามือค่อยๆ ดึงเอา มันแน่นแฮง แน่นแฮงบ่ เอา ค่อยๆ เอามีดเซาะเอากันนะ เออ โอ้ย พี่น้องเอ้ย เป็นตับๆ เสียบๆ นี่นะ โอ้ย นั่น ได้หล่น เดี๋ยวเด้อลูก เดี๋ยวค่อยเก็บก็ได้ เออ ค่อยๆ เด้อลูก เออ พ่อ พ่อ ทำไง เสียงๆ ปาดเสียงๆ เอา นิดๆ แล้วก็เอามีดวางใส่คุไว้ แล้วก็เอามือเอา เห็ดค่อยสิบ่พัง เออ นั่นล่ะ ดึงเอาดอกที่หนูตัดก่อนติล่ะ ดีๆ เด้อลูก ก่อนมันสิเอาหญ้าพี่น้อง มันยืนอยู่เทิงขอน แล้วมันยืนอยู่ในจุดที่แบบ เออ งามคัก พี่น้องเอ้ย เห็ดหยังจะงามคักแท้ เสียดายต้นสองต้นเมื่อกี้เนาะพี่น้อง ถ้าได้นะ โอ้ย หาบเมือเลย เออ หล่นลงคุพอดีลูก เอ้า มันสิตรง เออ มันดึงบ่ได้เลยบ่ลูก คือบ่ลองดึงเบิ่ง ลองเบิ่งดู โอ้ย นั่น หล่น เดี๋ยวค่อยเก็บ เออ หล่น เออ หล่นใส่คุพอดี เออ ลองเบิ่ง นั่นล่ะ เออ สูงๆ นั่นติ หนูสิได้เอามือนั่นล่ะดึงเอาสูงๆ โอ้ย หล่น พังเบิดแล้ว เห็ดงามๆ เออ เออ ดันน่ะ ดึงเอา อันดอกน้อยๆ แน่นๆ ลูก เอามือดึงเอาเลย เออ เออ โอ้ย แตกแล้วลูก ลองเอามีดวางไว้ ลองดึงเอาดูเทิงๆ น่ะ เออ ได้บ่ ได้ เป็นหยังสิบ่ได้ นั่นละ เออ นั่น อุ้ย แน่นแฮงพี่น้องเอ้ย ป๊าด ติโท พุ้นอีก ลองมึงดูบักหล่า ค่อยๆ เอา นี่มันงามคักงามแน่ เห็ดก็ได้ โอ้ย สุดยอดลูก นั่นละเลิศ มึงโซ่นะลูก โซ่ โซ่บ่ได้ละสิหล่น ซ่างมันลูก อันนั้นซ่างมัน สูงๆ อันสิเอาอยู่บ่ เออ เอา พ่อ พ่อ ลงมา ลงมา เออ สาระเห็ดหล่นไปใส่ล่ะ อ้าย เออ เออ เก็บมา เก็บมา เออ นั่น นั่นน่ะ อีก เห็นบ่น่ะ เห็ดน่ะ เออ เก็บมา เออ เนี่ย พี่น้องเบิ่ง อันที่ว่าใน อันงวดก่อนน่ะ แพทเก็บออกแล้ว แพทก็เอามาใส่ เพราะว่าซั่นน่ะ มันเต็ม มันล้นคุ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ ขอบคุณหลายๆ ค่ะ สวัสดีครับนะลูก สวัสดีครับ นั่นนานะ จะมันย้านคนเห็น ขอบคุณหลายๆ เด้อค่ะพี่น้องเด้อ ขอบคุณที่ติดตามพี่น้องทุกผู้ทุกคน สวัสดีค่ะ